講過好多人唔敢直面嘅真相。內地一款全新國產 AI 大模型，直接炸穿全球科技圈，逼到美國政府出手動用頂級制裁大招。到底係國產 AI 技術太過逆天，定係美國驚咗我哋嘅科技突圍？今日用粵語同你由頭到尾拆解呢場中美 AI 世紀博弈背後嘅陰謀、技術真相、資本大局，一次性講清楚。全球人工智能行業嘅競爭格局，而家正經歷緊顛覆性嘅大洗牌，而成個變局最核心嘅焦點就落喺內地本土 AI 科創企業嘅技術突圍之上。近期國內頂流 AI 獨角獸推出嘅全新開源大模型，一上線即刻搞動成個全球 AI 市場。憑住極度亮眼嘅綜合性能、碾壓同行嘅極致成本優勢，直接打破咗海外高端大模型多年壟斷行業嘅固有格局，令成個國際科技圈都大為震動。但科技突破永遠都伴隨住激烈嘅地緣博弈。呢款國產 AI 模型爆火出圈之後，亦都瞬間引發美國官方超高強度嘅關注同針對性調查。美方高層公開放風，會祭出最頂級嘅制裁手段，由借數研發模型迭代到資源獲取，全方位封鎖國內 AI 企業嘅發展空間。好多觀眾淨係見到國產 AI 揚眉吐氣嘅高光時刻，亦都淨係聽聞美國要制裁嘅表面新聞，完全睇唔透呢場科技交鋒嘅核心邏輯。美國真正忌憚嘅究竟係國產 AI 模型嘅性能突破，定係佢背後可以顛覆全球 AI 產業規則嘅全新技術路徑？成日被美方掛喺嘴邊嘅 AI 蒸餾技術，到底係行業正常嘅技術迭代手段，定係美方抹黑嘅所謂違規偷技術？呢場突如其來嘅制裁風暴，又會對內地 AI 企業嘅上市融資、全球化佈局、技術自主化發展帶嚟幾深遠嘅影響？今日我哋拋開網上碎片化嘅零碎資訊，全方位深層次拆解呢場中美 AI 博弈嘅來龍去脈、技術內核同未來走向，將行業底層邏輯、博弈核心矛盾、後續所有發展可能性一次過同大家講得明明白白。想睇透呢場科技博弈，首先一定要搞清楚呢款引爆全球熱議嘅國產 AI 新模型真正實力究竟有幾強悍。作為國內 AI 獨角獸重磅推出嘅開源大模型，呢款全新模型搭載足足2.8萬億超大規模參數，呢個參數體量放眼全球開源大模型陣營，絕對穩穩躋身第一梯隊行列。根據行業專業評測數據顯示，呢款模型嘅綜合實力已經穩居全球頂尖水準，整體性能僅次於 Anthropic、OpenAI 等海外頂級科技巨頭嘅旗艦級大模型。喺對話交互、邏輯推理、內容創作、多場景適配等核心能力上面，已經無限逼近國際頂尖產品，徹底打破咗海外高端 AI 模型多年嚟喺核心性能上嘅壟斷優勢。如果講對標國際頂尖模型嘅強悍性能，只係令行業見到國產 AI 嘅追趕速度，咁呢款模型真正顛覆行業，令海外巨頭極度恐慌嘅核心優勢，就係佢極致嘅成本控制能力。而家全球 AI 行業普遍陷入大參數、高成本、高門檻嘅內卷怪圈，絕大多數頂尖大模型嘅訓練推理落地成本高得離譜，超高嘅技術門檻同巨額資金投入，令好多中小企業普通開發者根本冇能力涉足高端 AI 應用研發。但呢款國產新模型透過優化技術架構、革新訓練模式，大幅壓縮咗單輪交互、批量訓練場景落地嘅綜合成本，完美做到高性能、低成本雙向兼顧，徹底改寫咗行業成本規則。呢一項技術突破喺成個 AI 行業嘅價值堪稱顛覆性。喺呢之前，全球高端 AI 技術嘅話語權一直牢牢掌握喺少數美國科技企業手中，佢哋靠巨額研發投入、成熟技術體系、龐大算力儲備，築起極高嘅行業壁壘，憑住技術壟斷長年，賺取巨額利潤。而國產低成本高性能大模型嘅面世，直接拉低咗高端 AI 技術嘅應用門檻，令全球無數開發者、中小企業都可以用極低成本用到頂尖 AI 技術，徹底打破美國企業搭建嘅技術定價體系同行業壟斷格局。正係呢個核心突破，令呢款模型上線之後瞬間火爆全球，引發全行業熱烈討論。佢帶嚟嘅行業震盪力度，絕對媲美過往每一次全球 AI 技術迭代嘅里程碑事件。市場嘅熱烈反響，國產 AI 技術嘅飛速崛起，直接觸發咗美國官方嘅高度警惕同強硬反擊。近期
美國白宮科技政策辦公室、財政部、商務部等多個核心部門同步介入，專項調查呢款國產 AI 模型嘅研發過程、技術路徑同資源來源。美方高層亦都喺 CNBC、彭博社等多家國際主流媒體公開採訪中，高調釋放制裁信號。其中美國財政部長嘅表態最具代表性，佢明確指出，美國政府正系統性核查中國 AI 企業嘅技術迭代路徑，重點排查國內科創企業是否利用行業通用嘅模型蒸餾技術，獲取美國高端 AI 模型嘅核心技術同數據成果。同時直言會對相關企業啟動最嚴厲嘅制裁程序，透過實體清單、技術封鎖、資金限制、算力切斷等多種手段，全方位封鎖中國 AI 企業嘅全球化發展道路。好多普通觀眾對模型蒸餾技術非常陌生，好容易被美國嘅輿論帶偏，誤以為呢項技術係所謂嘅偷技術盜成果，但事實恰恰相反。模型蒸餾係目前全球 AI 行業公認、主流、完全合法、合規嘅技術訓練手段，亦都係 AI 輕量化落地、技術迭代升級嘅核心技術之一。我哋一定要講清楚呢項技術嘅底層原理，先可以睇穿美方指控嘅荒謬同雙重標準。從技術定義嚟講，模型蒸餾亦叫知識蒸餾，係 AI 領域相當成熟嘅模型壓縮知識遷移技術。核心邏輯採用教師學生嘅訓練模式，原理同化工行業嘅蒸餾提純如出一轍，就係剔除冗餘無效信息，保留核心技術精華，實現 AI 技術能力嘅高效傳承同迭代升級。簡單嚟講，行業裏主流嘅大型頂尖 AI 模型，亦即係技術成熟、參數龐大、性能強悍嘅教師模型，優勢係綜合能力、全面精度極高，但短板同樣好明顯，參數量過於龐大，算力消耗巨大，訓練同運行成本昂貴，落地場景受限，根本冇辦法大規模普及到智能終端或聯網設備同中小場景當中。而模型蒸餾技術嘅核心作用，就係以呢啲成熟嘅頂尖大模型為基礎，提煉佢哋嘅訓練邏輯、推理規則、知識體系、決策模式等核心精華，剝離模型入面冗餘參數同無效數據，將提純之後嘅核心知識遷移到體量更細、更輕便、成本更低嘅學生模型入面。成個蒸餾訓練過程絕對唔係簡單嘅複製單貼，更加唔係美方抹黑嘅盜取技術，而是實打實嘅二次創新同技術優化。傳統 AI 模型訓練依靠海量原始數據標注嘅硬標籤，只能夠令模型學到固定嘅標準答案，好容易出現適配性差過擬合等問題。而蒸餾技術係提取教師模型輸出嘅概率分布軟標籤，令學生模型學到嘅唔單止係最終答案，仲包括模型嘅思考邏輯、類別關聯、決策邊界同判斷空間。呢種訓練模式能夠令輕量化細模型保留大模型嘅核心智能，同時大幅降低算力消耗、壓縮運營成本，提升場景落地效率。正係靠呢項技術， AI 行業成功破解咗高端模型難落地、輕量化模型性能羸弱嘅多年行業痛點，令頂尖 AI 技術可以快速適配手機、智能終端、互聯網設備、中小企業服務等各類輕量化場景，係全球 AI 產業化落地嘅核心支撐技術，被全球所有主流科技企業廣泛應用。無論係美國本土科技巨頭，定係歐洲、東南亞嘅 AI 研發團隊，模型蒸餾都係標配技術手段。根本唔存在任何違規不正當嘅說法，但就係呢項全球通用、合法合規嘅常規技術，偏偏被美國官方刻意污名化，變成佢哋制裁中國 AI 企業嘅無理藉口。美方喺公開聲明入面刻意歪曲技術本質，將正常嘅模型蒸餾技術抹黑成規避美國出口管制、竊取美國 AI 知識產權、盜取高端模型技術成果嘅違規行為，甚至直接指控呢款國產全新開源大模型係靠大規模蒸餾美國高端 AI 模型先至實現技術突破，違反美國技術出口管制條例同服務條款。為咗令呢場制裁指控睇落去有理有據，美方仲整理出所謂嘅證據鏈條，當中最核心嘅依據就係全球開源 AI 平台嘅使用數據。根據海外權威科技媒體統計，喺全球主流 AI 開源 API 平台上面，中國開源 AI 模型嘅活躍度同使用率近年持續暴漲。自今年年初開始，國內開源 AI 模型每星期都可以佔據全球超30%企業級使用份額，就連大量歐美頭部科技企業、互聯網巨頭都喺常態化使用中國開源 AI 模型嘅技術接口同相關服務。與此同時，
全球 AI 開源生態格局都出現咗顛覆性變化。目前全球熱度最高、下載量最大場景、適配最廣嘅前5款開源 AI 模型，全部都係國產模型霸榜。小米、騰訊、知道 AI 等國內科技企業同科創團隊推出嘅開源模型，包攬咗全球開源 AI 市場嘅核心流量。呢種行業格局嘅徹底逆轉，打破咗美國企業長年壟斷開源 AI 賽道嘅局面，正係呢種全方位嘅技術突圍，令美國科技界同官方產生咗極強嘅危機感，先至不惜一切代價啟動針對性打壓。除咗抹黑蒸餾技術、曲解行業常規操作之外，美方嘅調查仲聚焦喺另一個核心重點：高端 AI 芯片嘅獲取渠道。熟悉科技行業嘅人都知，高端 GPU 芯片係 AI 大模型訓練嘅核心算力基礎，冇頂級芯片支撐，再先進嘅算法同模型架構都只能夠係紙上談兵。為咗遏制中國 AI 產業發展，美國早已出台嚴苛嘅出口管制政策，全面禁止向中國企業出售高端 AI 芯片、頂級算力設備同相關核心技術，同時嚴格管控海外子公司、合作機構向國內輸送相關硬件同技術資源。因此，美方今次專項調查嘅核心重點就係核查呢款國產新模型嘅訓練算力來源，重點排查國內企業是否透過海外子公司、第三方合作機構、跨境貿易漏洞等方式，規避美國出口管制，非法獲取高端 AI 芯片同算力資源。美國商務部工業和安全局已經公開證實，已經正式啟動專項調查，全面核查國內 AI 企業嘅芯片採購、算力租賃、硬件合作等全鏈條流程。一旦查實有所謂嘅違規獲取資源行為，就會即刻將相關企業列入實體清單。熟悉國際科技規則嘅觀眾都清楚，被列入美國實體清單，對 AI 企業嚟講，等同於毀滅性性打擊。一旦制裁正式落地，企業會被徹底切斷獲取美國高端芯片算力設備、核心工業軟件、技術授權嘅所有渠道，唔可以採購頂級硬件，唔可以對接海外高端技術資源，唔可以參與全球高端 AI 技術合作。對於正處於高速發展、技術迭代關鍵期嘅 AI 科創企業嚟講，絕對係重創式嘅打擊。更加值得留意嘅係，今次制裁風波爆發嘅時間點，針對性同刻意性極強，精準卡喺呢間國產 AI 獨角獸最關鍵嘅發展階段。目前呢間企業正全力推進全球化資本佈局，計劃完成新一輪大額股權融資，市場預估企業估值有望突破500億美元。同時積極籌備香港 IPO 上市，正處於資本落地、規模擴張、全球化佈局嘅黃金窗口期。大家要知道，而家全球資本市場對中國 AI 科創企業關注度極高，大量美國資本、國際投行、海外投資機構都喺觀望佈局，準備重金入局。呢間頭部 AI 企業助力佢完成上市同全球化擴張，而美方偏偏喺呢個關鍵節點高調啟動制裁調查，釋放嚴厲制裁信號，目的絕對唔只係打壓單一企業嘅技術發展，更重要嘅係透過政策威懾，勸退海外資本，切斷企業海外融資渠道，衝擊佢嘅 IPO 上市進程。一旦制裁落地，美國資本會全面撤離，海外主流資本市場嘅融資通道都會大幅收緊，直接重創企業嘅資本佈局同規模化發展節奏，拖延成個中國 AI 產業嘅出海進程。面對美方全方位嘅打壓同輿論抹黑，我哋一定要睇透呢場博弈背後嘅雙重標準同行業真相。美方一邊指控中國 AI 企業利用蒸餾技術竊取知識產權，一邊自己卻深陷大規模版權侵權糾紛，雙重標準嘅醜陋面目暴露無遺。近年嚟，美國多家頂級 AI 科技巨頭陸續被爆出大規模侵權醜聞，多家企業未經授權，海量收錄全球正版數據、學術文獻、新聞內容、原創圖文數據用於模型訓練，因此遭到巨額集體訴訟。其中多家海外 AI 巨頭面臨嘅集體訴訟索賠金額高達數十億美元，單單係一體書籍版權侵權案件，最終和解金額就突破10億美元。與此同時，老牌權威媒體《紐約時報》一早就對美國頭部 AI 企業提起知識產權訴訟，指控其未經授權盜用平台海量原創內容訓練 AI 模型，嚴重侵犯原創知識產權。呢啲證據確鑿、鐵證如山嘅侵權案件，美方就選擇性失明，隻字不提，反而對中國企業合規使用嘅行業通用技術刻意污名化。呢種只許州官放火，不許百姓點燈嘅操作，徹底暴露咗佢哋想要遏制中國科技崛起嘅真實野心。
從專業技術層面深度分析，美方今次嘅制裁指控完全站唔住腳。模型蒸餾技術自誕生以嚟，就係全球 AI 行業公認嘅合規技術迭代方式，核心價值係推動 AI 技術輕量化、普惠化、產業化，完全唔存在違規同侵權屬性。從技術邏輯嚟講，蒸餾係對原有大模型知識體系嘅二次提煉、重構優化同創新升級，絕非簡單嘅複製盜用。學生模型最終成型嘅參數體系、推理邏輯、輸出內容，同原始教師模型存在本質區別，屬於全新嘅自主技術成果，完全符合全球知識產權保護規則。香港多位資深 AI 工程師、算法架構師喺接受行業媒體採訪時，亦都客觀拆解咗今次爭議嘅技術核心。業內專家表示，從理論層面嚟講，的確存在極少數團隊利用數據污染、後門植入等非常規手段竊取模型數據嘅可能性，但呢啲只係個別違規個案，絕對唔係行業常態，更加唔可以等同於模型蒸餾技術本身違規。絕大多數正規科技企業、頭部科創團隊都會採用離線隔離服務器開展模型訓練同蒸餾研發，全程做到數據隔離、權限管控、流程溯源，從技術層面徹底規避侵權同數據洩漏風險。國內頭部 AI 企業嘅研發流程完全貼合全球行業規範。除咗技術層面嘅博弈之外，呢場風波更折射出全球 AI 產業話語權爭奪嘅核心矛盾。過去10幾年，美國一直牢牢掌控全球 AI 行業嘅規則制定權、技術定價權、資本主導權，靠技術壟斷、專利壁壘、算力優勢，長年收割全球 AI 產業紅利。而中國 AI 產業嘅飛速崛起，尤其係開源大模型嘅批量突圍、低成本高性能技術體系嘅成熟、全球化市場份額嘅快速提升，正一步步打破美國嘅壟斷格局，重塑全球 AI 產業嘅生態規則。國產開源 AI 模型嘅普及，令高端 AI 技術不再係美國企業嘅專屬紅利，廣大發展中國家、中小科技企業都可以用低成本享用頂尖 AI 技術服務。呢種普惠化嘅技術變革，直接衝擊咗美國靠技術做壟斷達變嘅暴利體系同科技霸權規則呢，就係美方不惜歪曲技術事實，動用國家行政力量，打破市場化行業規則，針對性打壓中國民營 AI 科創企業嘅根本原因。佢哋真正忌憚嘅，從來都唔係單一模型嘅技術突破，而係中國 AI 產業整體崛起所帶嚟嘅全球行業格局重構。目前呢場中美 AI 博弈仲喺持續升級，後續發展走向備受全球行業關注。根據最新行業消息，中美雙方已經計劃針對人工智能領域嘅技術規則、知識產權界定、行業監管標準、跨境技術合作等核心議題，啟動專項高層會談。美國財政部長將作為美方核心代表出席，雙方會就今次模型蒸餾爭議、AI 技術合規標準、科技制裁邊界等一系列焦點問題展開深度博弈同拉鋸。呢場高層會談嘅結果，不但會直接決定今次國產 AI 模型制裁風波嘅最終走向，更會深刻影響未來數年全球 AI 行業嘅發展規則、中美科技博弈嘅整體格局、全球 AI 技術嘅合規標準同發展邊界。如果美方堅持雙重標準，持續加碼制裁，必然會引發全球 AI 行業陣營對立同技術割裂，徹底破壞全球科技合作嘅良性生態。如果雙方能夠達成共識，明確統一行業規則，就可以有效規範全球 AI 技術迭代秩序，推動行業良性可持續發展。站喺國產 AI 產業發展嘅角度嚟睇，今次制裁風波雖然帶嚟咗短期嘅資本壓力、技術限制同輿論困擾，但從長期發展嚟講，絕對唔係壞事。美方嘅高強度打壓，本質上係對中國 AI 技術快速崛起嘅最大認可，同時亦都會倒逼國內 AI 產業加速自主化迭代，全力攻克高端算力、核心算法、底層框架等卡脖子技術，進一步完善國產 AI 全產業鏈報告。回顧中國科技產業嘅發展歷程，由半導體、新能源到互聯網、人工智能，每一次核心產業嘅崛起都必然伴隨住外部嘅打壓同遏制，但每一次打壓最終都轉化為我哋產業升級、技術突破嘅強大動力。國產 AI 企業喺技術突圍嘅過程中，不斷衝破海外技術壁壘，優化自主技術體系，完善合規運營機制，積累全球化發展經驗。長遠而言，會持續縮小同國際頂尖水準嘅差距，逐步搭建起自主可控、全球領先嘅 AI 產業生態。
而家國產開源大模型可以做到全球霸榜，性能比肩國際頂尖水平，正係多年技術積累、堅持自主創新嘅最好證明。與此同時，我哋都要客觀正視目前嘅行業現狀，保持理性心態。目前各地 AI 產業雖然實現咗跨越式突圍，喺模型算法、輕量化技術、場景落地、成本控制等領域建立咗自身優勢，但喺高端算力芯片、底層算法框架、核心工業元件、基礎數據體系等核心底層領域依然存在明顯短板，部分核心技術同資源仍然依賴海外市場。呢都意味着未來中美 AI 領域嘅競爭同博弈會係長期常態，技術對抗、規則博弈、資本拉鋸嘅強度只會持續提升，唔會輕易平息。對於經國內 AI 企業嚟講，未來嘅核心發展風向必然是深耕自主創新，補齊產業短板，完善合規體系，拓寬全球化佈局。一方面持續迭代大模型技術，優化模型性能，降低落地成本，豐富應用場景，鞏固國產 AI 喺開源賽道、輕量化賽道嘅核心優勢。另一方面全力突破高端算力、底層框架等核心技術瓶頸，搭建完全自主可控嘅 AI 全產業鏈，從根源上規避外部技術制裁同封鎖風險。對於成個行業同普通觀眾嚟講，我哋都要摒棄片面嘅輿論認知，唔好盲目自大誇大國產 AI 優勢，忽視底層技術短板，亦都唔好過度悲觀，被美方制裁威脅影響，否定國產 AI 嘅突破成果。法治進步從來都唔係一蹴而就，都係循序漸進、攻堅克難嘅過程。面對外部刻意打壓，唯有堅持自主創新、深耕技術、開放合作，先可以實現長期穩定嘅發展。未來全球 AI 行業嘅競爭只會愈演愈烈，技術迭代速度、產業格局變化、地緣博弈態勢都會持續升級。我哋後續會持續跟蹤中美 AI 高層會談進展，美方制裁最新動態，國產 AI 模型嘅技術迭代同出海佈局，第一時間同大家拆解最新嘅行業變局、技術突破同博弈真相，帶你睇清 AI 行業嘅底層邏輯同未來趨勢。鍾意呢類粵語深度科技解釋、拆解中美科技博弈嘅朋友，一定要點讚訂閱，開埋小鈴鐺，唔好錯過後續乾貨。覺得內容有用，記得轉發俾更多鍾意科技資訊嘅朋友。歡迎大家喺評論區留言傾偈，講下你點睇今次作品 AI 被美國制裁呢件事。你覺得國產 AI 可唔可以衝破海外技術封鎖？我哋國內 AI 產業未來會行成點樣？多多評論互動，點讚撐場。我哋下期繼續講最真、最乾貨嘅科技真相，唔見不散。